ที่ประวิตรนอกกรรมการตัดสินในคะแนนประวิตรข้าพเจ้าอยากจะขอเรียนเชิญยานางกิ่งแก้วสเวตบุ้งขึ้นมาประจำหน้าที่นะสำหรับมาดามกิ่งแก้วสเวตบุ้งนี่ข้าพเจ้าขอขอโอกาสนี้กล่าวประวัติย่อของเพื่อนน้อยหนึ่งJ'invite le premier jury, Madame Kinkel Sarimba, et je profite de cette occasion pour parler un peu de son profil. Madame Kinkel Sarimba est une coordinatrice et organisatrice des différentes activités de la communauté Lao. Et aussi, elle est esthéticienne professionnelle depuis des dizaines d'années. Encore une fois, merci. Qu'on l'applaudisse très fort.สำหรับกรรมการผู้ให้คะแนนผู้ที่สองนี่ข้าพเจ้าอยากจะขอเรียนเชิญมิสเตอร์มิตยา j'invite le deuxième jury de cette soirée monsieur Mitaya et je crois que on a peu besoin de le présenter parce que il est vraiment une fierté de notre communauté Lao monsieur Mitaya est un humoriste auprès de nos sociétés québécoises et on le voit souvent très souventDans Juste pour rire. Et il est vraiment une fierté de notre communauté Lao, qui est parmi les meilleurs et les grands humoristes québécois. Encore une fois, merci d'être là pour nous. Troisième jury, pardon. J'invite mademoiselle Céline Oudoum-Seng. Je vous remercie, mon nom Céline Oudoum-Seng, qui est une nangame, qui est une nangame, qui est une.เกียรติเป็นนางงามมาแล้วตั้งแต่โดนอันนี้ก็ทั้งคณะผู้จัดทำพร้อมด้วยวงดนตรีแล้วก็นักศิลปินทุกๆคนขอแสดงความขอบใจและ troisième jury c'est mademoiselle Céline Oudoum-Seng comme vous voyez elle était déjà mise elle a déjà sa couronne donc son profil elle a participé au Miss du Festival de l'Art en 2008et aussi elle a gagné le premier prixDans le festival là aux États-Unis. Et c'est une fierté aussi pour notre communauté là, qu'on l'applaudisse très fort. Le quatrième jury, j'invite M. Hiroshi de venir prendre sa place. Et M. Hiroshi, je profite de cette occasion, il est d'origine vietnamienne. Et encore une fois, merci Hiroshi, mon ami.De venir prêter main forte à notre soirée pour ce soir. Monsieur Hiroshi est un chanteur d'abord et il est artiste à 100%. Il est chanteur, il est maquilleur, il fait beaucoup de choses dans sa vie, mais surtout beaucoup de talent dans le chant. Encore une fois, merci Hiroshi de venir nous rejoindre.La cinquième jury de ce soir, comme on connaît quand même pour les gens, ça va quand même venir d'ailleurs. Madame Young, encore une fois, merci beaucoup Madame Young de venir nous rejoindre. Madame Young est une coordinatrice et organisatrice des différentes activités pour la communauté vietnamienne de Montréal, ainsi que l'organisatrice de Meet Asia Canada. Bravo et merci encore.Présidente de la soirée, présidente de fête, madame Viensai Vinasavan. On l'applaudit très très fort. Elle a travaillé très très dur pour qu'on arrive là. Voilà, notre belle présidente. Bon, maintenant on va passer à la soirée, bien sûr, parce que les mises qui sont.L'intérieur, elle commençait à s'énerver, s'exciter, hein, parce que dès qu'elle a vu que tout le monde qui sont là sont venus pour elle. Je vais présenter d'abord la première miss de la soirée. Monsieur le musicien, dès que la miss elle va venir, s'il vous plaît, donnez-moi quelque chose de bien gai.Je vous présente la première Miss de cette soirée. Miss numéro 1
Elle vient de loin. Elle vient de Kitchener. นางสาวบุญมิตรคือนักเบอร์หนึ่งในที่ออกมาปรากฏตัวเกียรติธรรมิเกียรติและเขาแข่งขันในการเสกนางงามประเภทสองสำหรับกับขึ้นมานี้ข้าพเจ้าขอเชิญนางสาวละอองดาวมัดโมเซลละอองดาวโคลาโปดิสเชลเลอร์สมอสิมเพลย์เบอร์หนึ่งก็คือนางสาวละอองดาวเนาะเดินทางมาจากกิจเนอร์อันดับต่อไปนี่ข้าพเจ้าขอเธอเป็นเกียรติเชิญนางสาวนัมเบอร์ที่สอง Miss numéro 2 de cette soirée j'invite Miss Toronto นางสาวสมประภาดารานำโชคขอเชิญ Miss Toronto นางสาวสมประภาดารานำโชคเชิญมิสนิวมาร์เก็ตนางสาวสมยนต์พงษ์ประเสริฐที่เดินทางมาจากนิวมาร์เก็ตลาวานนางสาวเพชรดาราขอเชิญเพชรดาราออกมาประกาศตัวแอมเบียนเดลาวานแอมเบียนเดชิลูThank you.
show, ha? Miss Potopay, Miss Number Ha. Numéro 5, elle est de chez nous aussi. Miss Montréal, Nansa, Fuang Fa Bakai Pet. Hosan Hako Kap Fuang Fa Bakai Pet. Woo! Show, show! มิสNumber ที่ 6 Numéro 6 Elle vient de Longueuil Miss Suang Suda J'invite Miss Suang Suda de venir Miss Suang Suda เดินทางมาจาก Longueuil Numéro 7, elle vient de Bois-Briand. Mademoiselle Tammy. Nansa Tammy. Kumis number 7, Chamlap Kamkermani, de Nhamacha, Bois-Briand. Mademoiselle Jenudi Free Sex. Nansa Jenudi Free Sex. Datang dari Ottawa.
Frisic. Comme ça, j'ai dit Khodjam et tout le nom. Je vais répéter encore le nom de nos Miss par l'ordre. Miss numéro 1, Miss Kitchener, Nang Sao La Ong Dao. Number 2, Miss Toronto, Nang Sao Sumbapa Dara Namso. Miss 43, Nang Sao Somyun Pompasar, New Market. Number 4, Miss Laval, Mademoiselle Fitdara. Numéro 5, Miss Montréal, Mademoiselle Fuangfa Pakaipet. Miss numéro 6, Miss Longueuil, Nang Sao Son Suda. Miss numéro 7, Miss Boisbriand, Mademoiselle Tammy. Miss numéro 8, Miss Ottawa, Mademoiselle Jean-Rudy Frisex. Kapan beno, lop kapit. มาซื้อนักกันบ้านเขาเด้อมีอย่างสิมาทอบ้านเขาทั้งหมดทั้งเขาห้อมแดงห้อมใจกันมันก็สิมาทอ
vào bàn đó mặt nhòm. Ah!
J'invite Miss Kitchener, Nang Sala on now. Music, s'il vous plaît. Les enfants, s'il vous plaît. Miss Long Down, the Tamacha Kitchener. C'était la Miss Toronto numéro 2 en robe de soirée. J'invite maintenant Miss Newmarket, Mademoiselle Somnyon Pompasson. De Miss Ladyboy,
Mais il y a aussi une triple mise populaire. Donc, pour nos amis qui ont besoin de donner une chance à Miss Populaire, en plus de Miss Ladyboy, on a des fleurs à vos dispositions là-bas vers votre gauche. N'hésitez pas à aller chercher des fleurs pour Miss Populaire. À prendre deux et quatre, on a le temps Miss Ladyboy, non? Tant qu'on a comme un canon, quand j'ai été mis, il y a un moment que Miss. คนใจประชาชนสําหรับคนใจประชาชนนี่ทางคณะกรรมการเฮามีดอกไม้ไว้คอยบริการทานเพื่อมอบเป็นของขวัญและก็มอบเป็นกําลังใจให้กับบรรดามิสคนใจประชาชนของเฮาสําหรับค่ําคืนมื้อนี้กติกานั้นก็คือว่านางงามผู้ใดได้ดอกไม้หลายคนโมผู้นั้นถือว่าเป็นมิสคนใจมหาชนเนาะ เพิ่มเติมกับมิสเลดี้บอยสําหรับคําคืนวันนี้ก็ขอมอบความใจท่านผู้มีเกียรติที่มาให้กําลังใจมิสของเฮาอันนั้นต่อไปครับเจ้าขอเชิญมิสมอนทรีอัล j'invite Miss Montréal Mademoiselle Phuong Pha Pakai Pet Manasutlati Wow มาเซ็กซี่ขนาดนั้นเนาะ คือมิสโมฮายาเนาะนางสาวเฟื่องฟ้าประกายเพชรสื่อนี่เนาะใจสิขาดอ่านสื่อซื่อก็ใจสิขาดเอาไปซื้อไปขายก็ได้เงินแล้วนะโคตรบ่ต้องเอาท่านผู้มีเกียรติผู้ใดสิมอบดอกไม้ให้แกนางสาวเฮาก็มอบได้แล้วเด้อให้แกนางงามของเฮาโอกาสนี้เป็นว่า ปล่อยโอกาสให้ท่านผู้มีเกียรติมอบดอกไม้ให้แกเฮาก็สิมอบดอกไม้กันไปแล้วก็ประกาศกันไปเนาะอันนับต่อไปขอเชิญท่านพบกับมิสลองเย่จูเซนวิทเดอร์ทูเวมิสลองเย่นิเมโรซีสมัดโมเซนสวงสุดา ก้าวออกมานี่ก็คือนางสาวสวงสุดาประจำบ้านลองเกยEn train de défiler devant vous, elle porte le numéro 6, Miss Longueuil, Mademoiselle Sun Suda. ขอเชิญท่านพบกับนางสาวแทมมี่ En train de définir devant vous, c'est Miss Longueuil. มิสบัวเรียงเอ็กซ์คิวซีฟ่ามัดโมเซนแทมมี่กำลังก้าวเดินยุทธนาท่านผู้มีเกียรติคือมิสประจักษ์บัวเรียงนางสาวแทมมี่
chanter du free sex. Je vous invite à retrouver Miss Ottawa, mademoiselle chanter du free sex numéro 8. D'abord pour Miss numéro 7, Miss Beaubriand. Mademoiselle Tammy. นางสาวละอองดาว number 1 ที่เข้ามาคือนางสาวละอองดาวจากคิชเนอร์โอ้ยมาออนไซด์ได้น้อยหลายนางสาวละอองดาวกำลังจุกสลับ parce que je vous répète que le questionnaire tiré au sort par Miss elle-même. เป็นไงน้องสาวยังค่อยสบายดีอยู่บ่ไอ้นี่ซะละเอาตลอดรอนี่ไอ้อย่าสุบ่ให้อ้ายใจฮ้อนล่ะนอกอันนี้อ้ายก็อย่าว่าหลายนะเห็นอ้ายแล้วนอกอันนี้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 ก็อย่าว่าหลายนะเห็นอ้ายแล้วนอกอ
ครับเป็นจังได๋เพราะว่าไปเจอคนงามๆนี่อ้ายเป็นคนใจง่ายง่ายนะมักคนง่ายง่ายเด้เอาน้องละมาตอบคำถามอ้ายก่อนอ้ายสิเว้าภาษาฝรั่งเศสกันเด้อโอเคปักเล่รู้ได้น้องบ่ฮะ
vous parlez français? You speak English? ก็ได้แต่ก็ได้อยู่กําลังก็บ่ได้ดอกได้ก็สิได้คืนนี่ล่ะโอเคอาสิอันภาษาฝรั่งกันเด้อเพราะว่ากรรมการเพิ่นบ่เข้าใจภาษาลาวโอ้ยจะสิเว้าหวานหลายหายใจสั้นคุณเปียเปียคําถามนําเบอร์3เนาะเกสงนี่มีคน3พวกเลโมนกินเอมปาลิกิQu'avez-vous à leur dire? Question number 3, demande si les gens qui ont été rancunés, ils vont dire à qui? Oh, ils vont dire à qui? Qui est rancuné, ils vont dire à qui? Ils vont dire à qui? Bien, vous n'avez pas besoin. มิสคนต่อไปคือมิสโตฮองโต้นัมเบอร์2นางสาวสุภภาดารานำสุขมิสนิเมโรเดอร์มิสโตฮองโต้ว้าวสบายดีอยู่อันมิสเซอร์ดิทเทอรี่เอสองทุกเบลเอสองทุกเบลสั่นเบิ้นๆอยู่จังเป็นสั่นเนี่ยมันสั่นสู้หรือสั่นย่านบ่จัก and come and come monsieur le jury โอ้ยคนหนาวแต่เงียบๆคนหนาวแต่เงียบๆอยู่ la question numéro 4 pour monsieur Honto regrettez-vous d'être gay คําถามข้อที่4สําหรับน้องสาวมาจากตรงตัวเนาะรู้สึกเสียใจหรือดีใจที่เกิดมาเป็นกระเทยเป็นคําถามที่ยากสมควรเนาะแต่ว่าเฮาได้เกิดมาแบบนี้แล้วเฮาต้องยอมรับสภาพตัวเองเฮาที่จริงแล้วมันสิเสียใจไปบ่มีประโยชน์อีหยังต้องหักยอมรับอ่ะดีใจและภูมิใจว้าวผู้ต่อไปคือนางงามนําเบอร์3มิสนิวมาร์เก็ตนางสาวสมยนต์พรหมประเสริฐมัดเปอร์เซ็นสมยนต์พรหมประเสริฐมิสนิวมาร์เก็ตลาเคสชั่นเอเป็นจังได๋ยังคอยอยู่อยู่บ่บ่ใจเต้นเด้ฮะยังโอเคอยู่แม่นบ่ You speak French? No. No. บ่ภาษาลาวบ่โอเคสงสัยมื้อแลงเลยสปิกเต้นโอ้ยอันนี้นะอันกินตัวนี้นี่แหละเฮ้ยครับเดมิสดัมเซซ่าเลมัสคำถามนัมเบอร์9เนาะสําหรับมิสนิวมาร์เก็ตถ้าหากพบกับผู้ชายที่เจ้าหักที่สุดอยากจะแต่งงานกับผู้ชายคนนั้นบ่แต่งเอลดีวีเอเวอร์ซมาเรียเวลวีถ้าเป็นอย่างให้เหตุผลผู้ชายคนนั้นเป็นผลจะเป็นผู้หญิงสาเหตุเอ็ดเวนอินฟัมเออินฟัมทุกสิ่งล้วนทุกสิ่งที่เธอเป็นอินฟัมวิลวิดอินฟัมอาวุธแห่งมารีเอเรสต์เตอร์กับกลุ่มเดอะซาวีอาขอบใจละไรมิสก็ต่อไป
คือ Miss Number 4ขอเสิร์ฟนางสาวเพชรดาราMiss Laval เสียงใหม่ก็ดีกว่านี้บ่ใหม่สำหรับ Miss Laval นี่คำถามสิเป็นอย่างน้อคำถามข้อที่5ถามว่าจะอธิบายแนวใดให้คนทั้งหลายเข้าใจและหาผู้กับคำว่ากระเทยขอบคุณหลายๆครับแบบคำถามก็คิดว่าตัวเองสิเด่นมารับคำถามนี้เป็นคำถามของเมทิฟานีที่ตัวเองมาเคยขึ้นเวทีนั้นมาก่อนอันนี้เขาก็ต้องอธิบายแค่เขาเป็นคนดีเขายิ้มเขามวนเขาเฮ็ดดีกับทุกคนทุกคนเขาก็หูแล้วว่าเขาเป็นเกย์เกย์เป็นคนดีกระเทยเป็นคนดีทุกคนเป็นคนดีขอบคุณครับขอบคุณหลายๆMiss numéro 5 Miss Montréal นางสาวเฟื่องฟ้าประกายเพชรเอาซื้อไปขายได้น้องเป็นยังไงน้องน้องสาวปัดแล้วแล้วตำมะฮวงอายกินเด้อตำมะฮวงแซ่บแซ่บเด้อคนนี้นะอายมักรสใหญ่บอกน้องเลยมักเผ็ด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 หวานหวานส้มส้มแซ่บแซ่บอะไรแต่มันต้องแซ่บแซ่บทั้งเสียงแซ่บทั้งแซ่บอันนี้ก็ไม่น้องแซ่บน้องสาวนะคำถามข้อที่7สำหรับมิสเขาก็คือว่าถ้าให้เลือกเอาอย่างใดอย่างหนึ่งอยากเป็นผู้ชาย 100% หรืออยากเป็นผู้หญิง 100%ให้ฝากตอบของจะเป็นผู้หญิง 100% ขอบคุณจ้ะว้าวเอลล่าชอซี่ d'être une femme à 100% น้องสาวเขาตอบมาว่าขอเลือกเป็นผู้หญิง 100% แต่ว่ายังบ่แล้วเด้ยังบ่แล้วน้องสาวออกมาสก่อนน้องสาวเฟื่องฟ้าประกายเพชรน้องยังตอบคำถามไอ้บ่แล้วเธอ n'a pas fini de répondre à ma question donc je l'ai pris de venir me rejoindre encore une fois มาออกมาในสก่อนน้องสาวยังบ่แล้วก็เว้าใกล้ๆไมโครโฟนแน่บ่ต้องย่านหรอกไมโครโฟนมันบ่กัดหรอกมันได้พูดไมโครโฟนบางทีอ้ายถามน้องว่าถ้าให้เลือกได้อยากเป็นผู้ชาย 100% หรืออยากเป็นผู้หญิง 100% ว่าเป็นหยังจึงอยากเป็นผู้หญิง 100% มันเป็นกระเทยแล้วไปยังไงครับผู้ใหญ่คนน้อยประกาศมีสงสารแบบที่ว่าเป็นผู้หญิงก็เป็นผู้ชายฉะนั้นน้อยก็แล้วเป็นผู้หญิงไปทั้งใดมาทั้งใดผู้ใหญ่ผู้หน้าผู้ตานะครับถึงหน้าถึงตาผู้หน้าก็รับแจ้งถือตาตาของผู้ใหญ่ฉะนั้นผู้หน้าก็รับขอเป็นผู้หญิง 100% ดีกว่าขอบใจนางงามคนต่อไปคือนางงามระเบิด6 Miss Longueuil นางสาวสวงสุดาสารเด้อกับประกันเด้อใจบ่อยู่กับเนื้อกับตัวละโอ้ยจะแม่นคืองานมีความรู้สึกอย่างไรเมื่อถึงเอิ้นว่ากระเทยขอตอบว่าก็บ่ได้มีความรู้สึกอย่างนั้นจ้ะเพราะว่าย่อมทําในตัวในสิ่งที่เจ้าของเป็นอยู่แล้วจังซี่ก็เลยบ่สนใจคําคุณของเลยจ้ะก็คือย่อมรับตัวเองMiss number 8
คนสุดท้ายคือมิสโอตาวานางสาวเจลดีฟรีเซ็กซ์ว้าวก่อนจะอ่านคำถามเนี่ยอาจจะถามนิดนึงอันฟรีเซ็กซ์นะโอ้ยฟังแล้วมันใจเต้นตุบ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 มาซื้อเป็นทหารแท้ซื้อฟรีเซ็กซ์พุ่นโอ้ยอะไรอะตอบให้ผมดูมันเป็นยังไงซื้อที่มาจากไหนเนาะบางของน้องก็มีของวิทยาศาสตร์ของในแนวดีเทียบศัพท์กับกสติประเภทหนึ่งว้าวของน้องเนี่ยของวิทยาศาสตร์ขึ้นมาวิทยาศาสตร์กินแล้วล้างเถื่อกระบาดขึ้นดอกตะเบ็ดยิ้มไอ้เลยเอลาดีทุสเกลาซีไฮเทคคำถามสำหรับมิสโอตาวาว้าวไฮเทคคำถามคนที่หกถามว่าคนส่วนใหญ่เห็นว่าเป็นกระเทยบดีน้องสิอธิบายแล้วเจ้าเข้าใจได้จังไหนน้องคือบาสำหรับเกิดเป็นกระเทยทุกสิ่งทุกอย่างน้องก็สามารถเลือกเกิดบนได้สิ่งที่น้องก็สามารถเลือกแบบกฎเกณฑ์ของธรรมติกเลี้ยงกฎเกณฑ์ธรรมศาสตร์ได้ในเมื่อน้องมีชีวิตแบบนี้น้องต้องต่อสู้เดินผ่านต่อไปถึงผู้ชายที่จะรังเกียจน้องน้องก็พร้อมเสมอที่จะต่อสู้และน้องก็ต่อสู้กับสังคมแล้วก็ผ่านไปน้องสำหรับคำถามของมิสเตอร์แปดคนเขาบัดนี้เพื่อระยะเวลารอท่าที่ท่านกรรมการห่วมคะแนนกับเจ้าก็ขอเชิญท่านผู้มีเกียรติร่วมมนต์ซึนกับวงดนตรีต่อไปในระยะรอท่าเพื่อเป็นกำลังใจและเป็นการช่วยเหลือสำหรับสมาคม
ศิลปินลาวคนเดียวของเขาที่หาก็เกิดใหม่ๆนี่สำหรับคำคืนมานี้มันก็ได้มีกำลังใจมาให้เล็กน้อยเพื่อเป็นกำลังใจให้ท่านคณะสมาคมเขาแล้วกันสำหรับคำคืนมานี้อีกคนหนึ่งก็คือไฮสตูฮองบ้านลาวไทยซึ่งปรากฏว่าเพิ่นบ่ได้มาเนาะบ่ได้มีโอกาสมาร่วมงานของเขาสำหรับคืนมานี้สำหรับไฮสตูฮองลาวไทยนี่เพิ่นก็ได้มอบซอดอกไม้มาเจ็ดซอดเนาะเป็นดอกกุหลาบเลอทรอยเซียมสปอนเซอร์ที่นูซาบุกเวดีเซลร์ไรสโตฮองบ้านลาวไทยที่นูซาออฟเฟอร์เซตบุกเก้เดอเฟลอร์เซตบุกเก้เดอโรสอีกครั้งขอบคุณสำหรับไรสโตฮองบ้านลาวไทยและก็ท่านที่4ที่ได้ให้กำลังใจและก็เป็นมีศรัทธามอบความช่วยเหลือมาให้ทางเราคือ Canadian Immigration House จากมิสเตอร์อีฮับ Recommandit numéro 4 pour notre soirée ce soir c'est monsieur Ihab qui est le président du bureau d'immigration Canadian House.Il n'est pas présent parmi nous ce soir, mais je tiens à le remercier de tout cœur. Tandiha Kamaja Proprio Direct Doi Nyanan Chilikon Pankham No Pren Kadehmi Nam Chit Nam Chai Masoy Lua Thang Samakom Hao Thang Mo Pien Kolong Chai Pien Suan Nung Pue Hai Ngan Kham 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 KhamLa cinquième commandite pour ce soir de la part de l'entreprise Proprio Direct représentée par Madame Kilikon Pankham. Je tiens à le remercier de tout cœur. Et aussi à cette occasion, si vous voulez acheter une maison ou vendre une maison, n'hésitez pas à la contacter, Madame Kilikon Pankham.Qui représente la société Proprio Direct. Merci beaucoup pour votre soutien. Tandi Ho, que garage Saigon, de M. Thao, que vous avez dit, que vous avez dit. Le sixième commandite de notre soirée ce soir, c'est de la part du garage Saigon.Représenté par M. Thao, il n'est pas parmi nous ce soir, mais je tiens à le remercier de tout cœur pour son soutien. Thao Dijet, c'est le Thao Gambay Vilaysan, pour que les morts s'y n'aiment pas, soit un homme qui est un homme qui est un homme, soit un homme qui est un homme qui est un homme. Le commandant numéro 7, c'est de la part de M. Gambay Vilaysan.Je remercie de tout cœur aussi. Il n'est pas parmi nous ce soir. Et le dernier, c'est M. Ladavien Chalensi. Je le remercie aussi, mais il n'est pas parmi nous. Mais c'est un très beau geste de donner un coup de main à notre association ce soir. Je vous remercie et je vous remercie de vous donner un coup de main à notre association ce soir.มิสเลดี้บอยและการนางงามคนใจประชาชนสำหรับคำคืนมื้อนี้ขอพระเจ้าขอเชิญนางงามทั้ง8ท่านออกมาปรากฏตัวอยู่หน้าเวทีขอเชิญนางงามทั้ง8ท่านออกมาปรากฏตัวอยู่หน้าเวทีThank you.
ปรากฏว่านางงามนัมเบอร์เจ็ดของเราผัวมานำมาเมื่อบ้านแล้วLa mise numéro 7, elle est déjà partie. Mais je plaisantais, hein. Je disais qu'il y a son mari qui est venu le chercher. Ok. Chanagayana, Nangam number 7, Penmi, Viek Duan Tong Kaban. Senang cik berai maju huanuhau. Nah, okan ni, Khabajau khaw sena pekat.รางวัลนางงามมหาชนซะก่อนเนาะก่อนสิไปฮอดมอบรางวัลมิสเลดี้บอยสำหรับรางวัลคนใจประชาชนสำหรับค่ำคืนมื้อนี้มิสป๊อปปูลาร์ป๊อปเซอร์เอนิเมโร5นางสาวเฟื่องฟ้าประกายเพชรสำหรับนางสาวเฟื่องฟ้าประกายเพชรนะครับได้ครับตำแหน่งนางงามคนใจประชาชนเนาะJ'invite Madame Feu, Madame Jung, excusez-moi, Madame Jung de remettre le prix de Miss Populaire pour ce soir à Mademoiselle Fuenfa Bakaipet, Miss numéro 5, qu'on l'applaudisse très fort.สำหรับหานางงามควรใจประชาชนคือคนของใจบ้านเขาเองแล้วนางสาวเฟื่องฟ้าประกายเพชรต้องมือฉันเองเนาะเป็นเกียรติให้แกนางงามควรใจประชาชนของเขานางสาวเฟื่องฟ้าประกายเพชรและต่อไปนี้ข้าพเจ้าจะประกาศผลสำหรับมิสเลดี้บอยสำหรับค่ำคืนวันนี้ je vais donner le résultat pour le concours de Miss Lady Boy la troisième dauphine de cette soirée รางวัลที่สามสำหรับค่ำคืนวันนี้ในการแข่งขันมิสเลดี้บอยหลังจากกรรมการทุกท่านได้ควบคุมคะแนนปรากฏว่ารางวัลที่สามได้แก่มิสบัวบริยองนัมเบอร์เจ็ดLe prix du troisième dauphine pour ce soir, c'est Miss Beaubriand, Mademoiselle Tammy, numéro 7. Elle est déjà partie. Par contre, votre poids m'a rappelé. Elle va aller dans la main de 3. Ok, on va faire un top de pied. Elle va dans la main de 3. Ça va être Miss Lady Boy, ça va être comme ça. Elle va dans la main de 3.น่าเสียดายเนาะที่เพิ่นบ่ได้มาอยู่หัวหนูเฮาแต่ว่าหวังว่าหมู่ครูทุกคนก็คงสิไปบอกเพิ่นว่าเดี๋ยวนี้เพิ่นได้รางวัลที่3
อันดับต่อไปคือรางวัลที่2ของการประกวด Miss Lady Boy สำหรับค่ำคืนวันนี้ La deuxième dauphine du concours de Miss Lady Boy pour ce soir est Miss Laval นางสาวเพชรดาราตกอันดับที่2ขอเชิญญาณังกิริคอนอ่านคำจากบริษัทโอฟริโอเดรกจันวิทย์ประดามกิริคอนอ่านคำขอบคุณโอเฟียร์เลอเดอเซียมทรีโปรโนมิสเลดี้บอยกีอาร์เป็นตัวแทนของบริษัทOprio Direct. นี่ก็คือรางวัลที่2เนาะสำหรับ Miss Lady Boy สำหรับคำเกินมานี้ก็แมนมิสลาวัลนัมเบอร์4นางสาวเพชรดาราตบมืออีกสักหนึ่งเนี่ยให้กำลังใจอาริวีAu moment très très excitant pour cette soirée, on va voir dans un moment qui est le plus grand, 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 le plus grand. Le plus grand, je vais vous présenter la première fois de Miss Lady Boy sur la campagne de Mouni. On arrive au momentTrès crucial pour cette soirée, je vais annoncer celle qui a gagné le cœur du jury ainsi que le cœur de nos amis, nos invités qui sont présents parmi nous ce soir. Miss Lady Boy, l'année 2009 est.Elle porte numéro 6, Miss Longueuil, sur cela. Comment la voiture très gaie. Je vais faire un grand grand, je vais faire un copain, je vais faire un grand grand.มอบรางวัลที่หนึ่งได้แก่มิสสองสุดามอบรางวัลจากลินดาอินทวงศ์เป็นผู้ตั้งหน้าของทีวีลาวเวอร์ซี
แต่ว่าท่านในระยะสำหรับมิสของเขาที่บริเวณของรอบเนาะแต่เขาก็มีรางวัลข้าเจ้ามีรางวัลมอบให้ทั้งคณะกรรมการยังมีรางวัลมอบให้แก่มิสทุกคนที่ได้มีโอกาสมาร่วมประกวดแข่งขันสำหรับกำขึ้นมานี้ฉะนั้นข้าพเจ้าขอยันเชิญมิสทุกๆคนออกมาประกวดตัวอยู่ทางหน้าเวทีเพื่อมอบรางวัลซึ่งเป็นรางวัลย้อนน้ำใจนอกจากทั้งคณะกรรมการและคณะผู้จัดทำในครั้งนี้วันนี้ขอเชิญมิสทุกคนออกมาประกวดตัวในหน้าเวทีเป็นเช่นใดก็ยานอ้อถือว่าวันนี้บ่เป็นการแข่งขันกันเป็นการร่วมมอนเซิร์นกันแบบพี่ๆน้องๆเป็นการมาร่วมพบปะสังสรรค์พบหน้าพ่อตากันผู้ที่ได้รางวัลก็ดีผู้ไม่ได้รางวัลก็ถือว่ามีความดีใจที่ได้มาร่วมมอนเซิร์นได้มาร่วมเป็นกำลังใจเพื่อให้งานคำคืนวันนี้ลื่นเลิงฉะนั้นข้าพเจ้าขอถือโอกาสเชิญมิสทุกคนออกมาประกวดตัวอยู่หน้าเวทีเพื่อมอบรางวัลจากคณะกรรมการของเรา